জায়গায় মৃত্যুবরণ করেছেন। আমরা খবর পাইছি জগন্নাথপুর বাড়ি, হবিপুর বাড়ি, আর জানি না কোনটা। পুলিশ আইছে না? পুলিশ এখন আইছে না, 1 ঘন্টা আগে পুলিশে কল দেওয়া হয়েছে, এখন আইছে না। তারা আসলে আমরা পরে আইছি না, ইয়া দেখছি যে একটা সিএনজি আর নোয়া অ্যাক্সিডেন্ট হইছে। নোয়াটা সিএনজি ইয়া উড়িয়াতে গিয়া, উড়িয়া ইয়া সিএনজির উপরে পড়িয়া এই দুর্ঘটনা হইছে। ও সিএনজিটা নোয়ার উপরে ইয়া পড়ছে, পড়িয়া ওই আহত হইছেন, একজন নিহত হইছেন। তো ইনো আসলে প্রত্যক্ষদর্শীরা আছইন, তাইন দেখছইন, আমরাও ইনো আইছি, ইয়া দেখলাম জিনিসটা আসলে কিতা। ইলিমপুর, বিশ্বনাথ ইলিমপুর সামন পড়ছে। তো আলহামদুলিল্লাহ, যেটা তো অইবার অই গেছে, এখন প্রশাসন আর এবং ওই যে আরো তারার আত্মীয় স্বজন যেরা আছইন, রুগীর কিছু রুগী মেডিকেল পাঠানি হইছে উসমানীত অবস্থায়, আর একজন তো জাগাত মারা গেছইন। একজন জাগাত আহত আছেন। আহত আছেন তিনজন। আহত তিনজন আছইন, আহত তিনজন আছইন, একজন জাগাত মারা গেছইন। তো আমরা এখন আইছি, আইয়া দেখলাম অনো নামিয়া যে ও অবস্থা। এখনো আইছে নি না? বিশ্বনাথ থানারে অবগত করা হইছে, তারা আর কইছে। আর যে মূল বিষয়টা হইল যে সিএনজিয়ে মোটরসাইকেল বাঁচাইতে গিয়া উড়িয়া আইয়া পড়ি গেছে নোয়ার উপরে, নোয়ার উপরে উঠিয়া, বুঝছেন? তো ঠিক আছে, আপনারা আলাপ করুক, আল্লাহ রাখুক। আমি কিতা কইতাম আপনারারে, আমার বাড়ির সামনে থাকি একটু দেখছি আমি, ঠাস করি উড়ছে। তো সাথে সাথে আমি চাইয়া দেখলাম যেন এখান নোয়ায় সিএনজি বিরাট একটা সংঘর্ষ হইছে, ঠাস করি উড়ছে, শব্দ হুনিয়া দৌড়িয়া আইছি, এই দেখছি যেন নোয়ার মাঝে মানুষ উনুষ নাই, কেউ নাই, খালি নোয়া। আর সাথে সাথে একজন ড্রাইভার, ও কোন স্ট্যান্ডর কইতা পারতাম না গাড়িখান, ড্রাইভার জাগাত মারা গেছইন। আর আছইন দুইজন, আমরা গ্রামর, বাউনপুর গ্রামর আছইন দুইজন, এর বাদে আরো তিনজনরে পাঠাইছি আমরা মেডিকেল। এখনো আমরা পুলিশ তো প্রায় আধা ঘন্টা, 1 ঘন্টা আগে আমরা খবর দিছি, এখনো পুলিশ আয় নাই। কিন্তু মাইনষে ওই হুল্লা করে এখানের মাঝে লাশও একটা আমরা কুনু সেভ করতাম পারাম না। স্যার, আমরা গাড়ি ভাঙবার দিরাম না, নোয়া ভাঙ্গিলিতা। এ নোয়া ভাঙ্গিলিতা চাইরা, আমরা ভাঙবার দিরাম না। আর যে ভাঙ্গিয়া লাভ নাই, আর একজনর ক্ষতি করিয়া লাভ নাই, অত দামি অই গেছে। যিনি মারা গেছেন, তিনির জন্য আমরা দোয়া করা উচিত। তে তানোর পরিচয় মিলছে, তানোর আত্মীয় স্বজনের সাথে আমার আলাপ হইছে, ড্রাইভারের ফোন পাইছি, তাদেরকে আমি বলেছি ওখানে আসার জন্য, তারা অবশ্যই আসবে, আসার পথে আছে। ড্রাইভারের বাড়ি জগন্নাথপুর, জগন্নাথপুর থেকে তারা আসতেছে, অনেক দূর তো, আর ভাঙ্গা রাস্তার সময় লাগবে। আর আহতদেরকে আমরা মেডিকেলে পাঠিয়েছি, তো তাদের জন্য দোয়া করবেন। ধন্যবাদ। যার ড্রাইভার সাথে সাথেই মারা গেছেন, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এই মুহূর্তে লাশ রাস্তার মাঝে ফালাইল, কিন্তু পুলিশরে 1 ঘন্টা আগে তারা খবর দিছইন, তারা কইছইন, এখনো পুলিশ আইছে না। আল্লাহু আকবার, আল্লাহু আকবার। দ্রুত লাইভটিকে শেয়ার করে দিন, যাতে বিশ্বনাথের প্রশাসনের তারা খবর পেয়ে দ্রুত চলে আসেন। যারা লাইভে রয়েছেন, আপনাদেরকে অনুরোধ করছি, আপনারা বিশ্বনাথের প্রশাসনের দৃষ্টি আকর্ষণ করছি, আপনারা শেয়ার করে দিন এবং যাতে বিশ্বনাথ প্রশাসন খবর জানতে পারে এবং যিনি মারা গেছেন ওনার আত্মীয় স্বজন খবর জানতে পারে। গাড়িটা সাইড করিয়া আইয়া সিএনজি আমি তো একলা আর উঠাইতে পারি নাই। তখন আরো মানুষ আইছইন, তারারে ডাকাডাকি করি আনিয়া উঠাইছি, উঠানির পরে দেখি সিএনজি ড্রাইভার গাড়ি নিছে, আর দুইজন মহিলা, একটা বাচ্চা আছলা, একটা আধা বয়সী, একজন বয়স্ক পুরুষ আছলা, মুরব্বী ছিলা। তখন তারারে উঠাইছি খুব কষ্ট করি, করাইয়া তারারে মেডিকেল পাঠাইয়া দেওয়া হইছে। আর একজন বাচ্চা, আর একজন মহিলা, আর একজন মহিলার একটা বাচ্চা, ছোট মেয়ে আছিল, অনেক খুব ভালা রয়েছে। তারারে আমরা খুব কষ্ট করি, মানে, সুস্থ অবস্থায় তারারে উদ্ধার করা হইছে।